พี่น้อง มื้อนี้อาร์ตทัศเทพ อาร์ตทัศเทพ หรืออดีตอาร์ตโตเกียวมิวสิก ซึ่งได้ลาลงจากโตเกียวมิวสิกแล้ว เป็นศิลปินอิสระ เป็นฟรีแลนซ์ เป็นฟรีแลนซ์ เป็นอิสระ บัดเนี่ยพี่น้องเอ๋ย วันนี้ไปพบกันกับสวัสดีและสวัสดี สวัสดีและสวัสดี ประโยคหลักของอาจารย์ประจักษ์ชัย ไหทองคำ บอสใหญ่แห่งค่ายไหทองคำ พี่น้องเอ๋ย ผู้บริหารค่ายไหทองคำ มาพ้อกันกับอาร์ตทัศเทพ อาร์ตทัศเทพ เพิ่นสิมีโปรเจกต์ร่วมกันเร็วๆ นี้ โปรเจกต์อิหยังต้องน่าติดตาม ลาวบอกว่าลาวทักหาอาร์ตแล้ว เคยทักหาอาร์ตแล้ว บัดนี้ก็เลยมีโอกาสได้มากินข้าวร่วมกัน เป็นศิลปิน ศิลปินเขาเอิ้นว่าหยังเนี่ยพี่น้อง เป็นฮิปฮอปติ หรือเป็นอิหยังอะ เป็นอิหยัง เป็นเพลง เป็นแนวใดที่ลาวเต้นนั่นแหม ลาวเต้นนั่นแหม เต้นใส่เพลงงิ้วต้องต้อนละแขนอยู่ปลายๆ แล้วก็เพลงอิหยังหลายเพลงก็ แล้วก็กันตึม เออ เออ เอิงเอ้ย คนออกไปคอฟเวอร์หลายหลาย ไปเต้นนำหลายหลาย แล้วก็เพลงอิหยังของอัน อีกเพลงหนึ่ง อ้อมกอดเขมราฐ อ้อมกอดเขมราฐ โอ้ย อาจารย์ประจักษ์ชัย ไหทองคำ ถืกใจหลาย ก็เลยได้มาพ้อกันกับอาร์ต อาร์ตทัศเทพ อาร์ตทัศเทพ โปรเจกต์จะออกมาเร็วๆ นี้ จะมีโปรเจกต์ร่วมกันอะไร ต้องรอติดตามพี่น้องเอ๋ย สวัสดีและสวัสดีเนี่ยนะ เพราะว่าตอนนี้เด้อ อาร์ตโตเกียวมิวสิกเต้นเพลงหยังก็ดังดังเด้อพี่น้องเด้อ ตอนแรกนั่นเต้นกับอันน้องโอปอเนาะ ดังเป็นตาหน่าย ไปเต้นกับเจนนี่ โตเกียว เจนนี่ ซีโฟร์นั่นก็ดัง ไปเต้นกับครูกีตาร์นั่นก็ดัง เต้นคู่ใดคู่ใดก็ดังระเบิดเถิดเทิง มีแต่คนเอามาคอฟเวอร์หลายพี่น้อง ลายเต้นลาวงาม แล้วก็รูปหล่อก็ยังว่า ความสามารถหลาย ร้องเพลงก็เก่ง แปลวเป่าแซกก็ได้ ดนตรีก็เล่นเป็นหลายอย่างพี่น้องเอ๋ย แต่ว่าก็ได้ออกไปจากโตเกียวมิวสิก เพราะว่าต้องไปเพื่อความเจริญเติบโต ว่าซั่น เหตุผลในตอนนั้นเพื่อความเจริญเติบโตพี่น้องเอ๋ย มันก็มีหลายเหตุผลนั่นละ นั่นละ เพิ่นก็มาลากันด้วยดี ลาบอสบิ๊กก็กอด ลาไห้ใส่กันพุ้นตั๊วพี่น้องเอ๋ย บ่ อันอาร์ตโตเกียวมิวสิกละไห้นำพี่น้องเอ๋ย หากะออกไปกะฮุ่งเฮียงเหลียงเหลี่ยมเด้อ บ่าวหล้าคำแพงอีพ่อข้อยเอ๋ย ก็บ่รู้ว่าสิมีโปรเจกต์หยังร่วมกันกับอาจารย์ประจักษ์ชัย ไหทองคำเนาะ ข้อยเบิ่งเมื่อคืนนี่แม่นอาร์ตโพสต์ผู้เดียวอยู่ อาจารย์ประจักษ์ชัยบ่ทันโพสต์เทื่อ ถ้าเบิ่งอาจารย์ประจักษ์ชัยสิเว้าความน้อยความใหญ่ว่าจั่งใดบ่ สิโพสต์ว่าจั่งใดบ่ เป็นอีกหนึ่งศิลปินที่ออกมาจากโตเกียวมิวสิกที่มากด้วยความสามารถ แล้วก็รอติดตามว่าอาร์ตทัศเทพจะมีอะไรให้ชมกันเนาะ เป็นศิลปินที่กตัญญูพี่น้องเอ๋ย ตั้งแต่กี้อยู่ค่ายโตเกียวนะ ได้เงินได้หยังมาก็ไปมอบให้แม่ มอบให้พ่อ สร้างนั่นสร้างนี่ให้แม่พี่น้อง หาเงินตั้งแต่สมัยเป็นนักเรียนอยู่ราชภัฏอุดรพุ้นนะ สมัยเป็นราชภัฏอุดรนี่หาเงิน บ่แม่นว่าพ่อแม่ส่งให้เรียนดี ขณะเรียนน่ะส่งเงินให้พ่อแม่ด้วย พี่น้องเอ๋ย มันสุดยอดหม่องนี้ กตัญญูกตเวทีนั่นน่ะ พ่อเสียก็เสียเด้อ เสียซอยกันพี่น้องเอ๋ย ตอนอยู่ที่โตเกียวมิวสิกก็บ่มีอะไรเสียหายพี่น้องเอ๋ย แต่ให้เหตุผลว่าออกไปเนื่องจากว่าเพื่อความเจริญเติบโต เฮาก็เข้าใจว่าจั่งซี้ซะเนาะ เพิ่นบอกว่าจั่งซี้ก็ได้ เสียคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ